intersection and product of probabilities. Look at one problem. Let E and F be two independent events. Probability that exactly one of them occurs is /25, and the probability that none of them occurs is 2/25, then IIT లో వచ్చే క్వశ్చన్ అంటే ఈ మోడల్స్ ఇక్కడ ఉంటాయి. సో ఇప్పుడు మనకి ఈఎఫ్ టూ ఈవెంట్స్ ఎక్స్ అనుకుందాం, దీని ప్రాబిలిటీ ఎక్స్ అనుకుందాం, దీని ప్రాబిలిటీ వై అనుకుందాం. యూ హావ్ టు ఫైండ్ అవుట్ ఎక్స్ అండ్ వై. సో చూడండి, ప్రాబిలిటీ దట్ ఎగ్జాక్ట్లీ వన్ ఆఫ్ దెమ్ అక్కర్స్, ప్రాబిలిటీ దట్ ఎగ్జాక్ట్లీ వన్ ఆఫ్ దెమ్ అక్కర్స్ ఫార్ములా కూడా చెప్పారు. ఫార్ములా గుర్తు లేకపోతే ఎగ్జాక్ట్లీ వన్ ఆఫ్ దెమ్ అక్కర్స్ అంటే ఎఫ్ బార్, ఈ జరిగి ఎఫ్ జరగదు, యూనియన్ గుర్తు లేకపోతే ఇలా చేయాలి ఈక్వల్స్ టు ఎఫ్ జరిగి ఈ జరగదు ఈక్వల్ టు 11/25. ఈవెంట్ రాయండి, ఈజీ, ఇండిపెండెంట్ ఇస్తే ఈజీ. సో దేర్ ఫోర్ దిస్ ఈస్ వన్ కండిషన్ ఈస్ గివెన్. సో దీస్ టు ఆర్ డిస్ జాయింట్ ఈవెంట్స్. So this is nothing but P of E. Independent events, EF independent events aithe, E and F bar are also independent events. That means E bar equal to 11/25. Therefore P of E means X. X into 1 minus Y plus, so y into 1 minus x
equal to 11 by 25. This is the equation given. So that means x plus y minus 2xy equal to 11 by 25. This is the first equation. Let us say this is the first equation. None of them occurs means event is E bar intersection F bar equals to 2 by 25. If E and F are independent events, E bar, F bar are also independent events. And P of E bar 25. So that means you will hit 1 minus x into 25. Expand chesthe manaki 1 minus of id expand chesthe this xy equal to 2 divided by 25. So that means from this you will get this calculator. 23 1 minus 2 by 25 means 23 divided by 25. So therefore x plus y minus xy 23 divided by 25. So 2 minus 1, this minus this chesthe x into y equals to. So x into y minus xy plus 2xy will become xy. So this is nothing but 23 minus 12. So 12 divided by 25. X into y manaku vachestundi. So 1 implies ikkada x plus y minus 24 divided by 25 equal to 11 divided by 25. So x plus y equals to 35 divided by 25. ఈ రెండు ఈక్వేషన్స్ నుంచి మనం x and y కనుక్కోవచ్చు. ఈ రెండు ఈక్వేషన్స్ నుంచి x and y కనుక్కోవచ్చు. ఓకే. సో దేర్ఫోర్ y equal to 12 by 25x. This, so therefore 25x square at this column minus 25 into 35 into x plus 12 equal to 0. So x is 25 x square plus 12 equal to 35 x. 25 cancel minus 35 x plus 12 equal to 0. దీనికి ఫ్యాక్టర్ చేయాలి. 25 into 12. So 15 factors. దీన్ని 20 into 15.
x కి 2 వాల్యూస్ వస్తాయి చూడండి 5x కామన్ తీస్తే 5x కామన్ తీస్తే 5x minus 4 3 common this day. So therefore 5x minus 4 equal to 0. So that means x is 4 by 5 or 3 by 5. 4 by 5 or 3 by 5. And x 4 by 5 y and x 4 by 5 aithe y value. So y value is nothing but, so y value is nothing but 35 by 12 by 25 x into x. That means 12 by 25 into 4 by 5. 5 ones. 5 5s, 4 1s, 4 3s. And 3 by 5. So this is one possibility. Then x equal to 3 by 5 y equals to 12 by 25 x. Into x 3 by 5. So 5 ones, 5 fives, 3 ones, 3 fours. So that means 4 by 5. Real answers only. P of E equal to 4 by 5. P of F equal to 3 by 5. This is one answer. P of E equal to 3 by 5. P of F equal to 4 by 5. Multiple answer. Atla manaku mundu events raya. Mundu events raste manaku equation vachindi rendittlo. XY లో XY సాల్వ్ చేయాలి టూ టైమ్స్ అడిగారు ఇలాంటి క్వశ్చన్ మెయిన్స్ లో రెండు సార్లు అడిగారు ఐఐటి రెండు సార్లు అడిగారు ఈవెంట్ ఏంటంటే మారుస్తారు ఇప్పుడు ఎగ్జాక్ట్లీ వన్ ఆఫ్ దెమ్ హ్యాపెన్స్ అన్నారు ఇంకేదన్నా ఇస్తారు మనకి XY లో రిలేషన్ రావటానికి ఎస్పెషల్లీ ఇండిపెండెన్స్ ఈవెంట్స్ వచ్చినప్పుడు ఈవెంట్స్ రాసుకుంటే ఈజీగా వచ్చేస్తారు రిలేషన్ ఇప్పుడు ఎగ్జాక్ట్లీ అనేది ఫార్ములా కూడా చెప్పే చూడండి మీకు ఫార్ములా గుర్తుంచుకుంటే ఇలా ఎగ్జాక్ట్లీ ఫార్ములా గుర్తుంచుకుంటే ఒక స్టెప్ లో రాసే ఈవెంట్ రాయకుండా ఎగ్జాక్ట్లీ ఇది చాలా సార్లు వచ్చింది ఈ కోడ్ వాట్ ఈస్ ద ఫార్ములా ఇట్ ఆల్ పి ఆఫ్ ఏ ప్లస్ పి ఆఫ్ బి మైనస్ ఇది రాస్తే డైరెక్ట్ స్టెప్ లోకి వచ్చేస్తుంది ఇండిపెండెంట్ కాబట్టి ఇక్కడ పి ఆఫ్ ఈ ప్లస్ పి ఆఫ్ ఎఫ్ మైనస్ టూ పి ఆఫ్ ఈ ఇంటర్సెక్షన్ ఎఫ్ అంటే పి ఆఫ్ ఈ ప్లస్ పి ఆఫ్ ఎఫ్ మైనస్ టూ పి ఆఫ్ ఈ ఇంటూ పి ఆఫ్ ఎఫ్ డైరెక్ట్ ఫార్ములా ఇది ఇందాక వచ్చింది వస్తుంది ఎక్స్ ప్లస్ వై మైనస్ టూ ఎక్స్ వై డైరెక్ట్ ఎగ్జాక్ట్లీ వన్ ఆఫ్ ఒక ఫైవ్ సిక్స్ ఈవెంట్స్ చెప్పాను నేను ఫార్ములా ఎగ్జాక్ట్లీ అనేది మనకు చాలా ఇంపార్టెంట్ ఇట్లా మనకి ఈ మోడల్స్ అన్నమాట సో నెక్స్ట్ నెక్స్ట్ మనకి ప్రాబబిలిటీ ఇన్వాల్వింగ్ infinite series అంటే మనకి ఇన్ఫైనైట్ సిరీస్ ఉంటుంది ఈ సిరీస్ వస్తుంది ప్రాబబిలిటీ అనుకున్నాం ఎస్పెషల్లీ మనకు జీపీ వస్తుంది జీపీ సిరీస్ వస్తుంది ఎక్కువ జీపీ ఫార్ములా ఏంటిది ఎక్కువ మనకి ఈక్వల్ టు ఏ బై వన్ మైనస్ ఆర్ ఇది జీపీ ఫస్ట్ టర్మ్ ఏ అండ్ కామన్ రేషియో ఆర్ ఈ సిరీస్ వస్తే ఎక్కువ మనకి ప్రాబ్లమ్స్ చూడండి ఒకసారి వెరీ ఇంపార్టెంట్ మోడల్ సో ఇండిపెండెంట్ ఈవెంట్స్ లోనే ఇన్ఫైనైట్ సిరీస్
ప్రాబ్లం రాయండి. two persons A and B throw a die alternately till one of them gets 4 and wins the game. If A begins the game, find the probabilities of A winning the game and B winning the game. చూడండి ఒకసారి జాగ్రత్తగా ఈ ప్రాబ్లం చూడండి ఎక్స్ప్లెనేషన్. సో ఇప్పుడు ఒక డై త్రో చేస్తున్నారు. సో ఏబి టూ పర్సన్స్ ఉన్నారు. ఒక డై త్రో చేస్తున్నారు. ఫస్ట్ ఏ స్టార్ట్ చేస్తున్నారు గేమ్. ఏ స్టార్ట్ చేసి టాస్ చేశాడు అనమాట. సో ఎవడకైతే ఫోర్ వచ్చిందో వాడు విన్ అయినట్టు. అసలు ఎవడైనా విన్ అవటానికి ప్రాబిలిటీ రాదు. ఎవడైనా విన్ అవటానికి గెటింగ్ ఫోర్ వెన్ ఇట్ ఐస్ thrown getting 4 ante manaku 1 divided by 6 evadaina win out ani probability ide. Lose out ani probability ante avi evadikaina idi a kaina ide b kaina ide. So not getting 4 ante 5 by 6 ante chudandi ఏ విన్ అవటానికి కాదు గెటింగ్ ఫోర్ ఏఆర్బి ఎవరైనా సరే ఇది ఏఆర్బి ఎవరైనా గెటింగ్ ఫోర్ నాట్ విన్నింగ్ ఏఆర్బి గెటింగ్ ఫోర్ నాట్ గెటింగ్ ఫోర్ నాట్ గెటింగ్ ఫోర్ ఫస్ట్ అలా ఇచ్చారు కదా. ఫోర్ ముందు ఎవరికి వస్తే వాళ్ళు గెలిచినట్టు ఆబ్వియస్లీ మనకి ఏ స్టార్ట్ చేస్తున్నాడు గేమ్. సో ఏ విన్నింగ్ గేమ్ అసలు పాసిబిలిటీస్ మనం ప్లాన్ వేసుకోవాలి. ఏ విన్నింగ్ గేమ్ ఫస్ట్ స్టార్ట్ చేస్తున్నాడు. సో టాస్ 1 లో విన్ కావచ్చు. చూడండి ఏ కెన్ విన్ ఇన్ ఫస్ట్ టాస్ లో ఏ స్టార్ట్ చేస్తున్నాడు. టీ వన్ అంటే టాస్ వన్ స్టార్ట్ చేస్తున్నాడు కాబట్టి స్టార్టింగ్ టాస్ వేయగానే వాడికి వచ్చింది అనుకో, వాడు గెలుస్తాడు. అలా గెలవచ్చు, లేకపోతే అంటే ఇందులో టాస్ వన్ లోనే ఏ విన్ లేకపోతే టాస్ వన్ వేసాడు. ఏ విన్ అంటే ఇలా రాస్తా టాస్ వన్ లో ఏ లాస్ట్ అంటే రాల వాడికి, బి వేసాడు. ఇప్పుడు మనం ఏ గెలిచే ప్రాబిలిటీ అనుకుంటాం. టాస్ టూ లో బి వేసాడు, వాడు లూజ్ అయ్యాడు, అంటే బి లాస్ట్ వాడికి రాల. అప్పుడు మళ్ళా ఏకి విన్ అయ్యే ప్రాబిలిటీ ఉంటుంది, అంటే టాస్ 3 లో గెలవచ్చు. మళ్ళా మనం ఏ విన్ అయ్యేది కనుక్కుంటున్నాం. డైరెక్ట్ గా ఏ స్టార్ట్ చేస్తున్నాడు కాబట్టి టాస్ 1 లో వాడికి వస్తే వాడు గెలిచినట్టు అయిపోయింది. ఇంకా ఇలా గెలవచ్చు, ఇది ఇదే కాదు పాసిబిలిటీ.
లేకపోతే టాస్ వన్ లో ఏ లూజ్ అయ్యాడు, బి లూజ్ అయ్యాడు, టాస్ త్రీలో ఏ విన్ అయ్యాడు, అలా అలా విన్ కావచ్చు. లేకపోతే టాస్ వన్ ఏ లాస్ట్, టాస్ టూ బి లాస్ట్, టాస్ త్రీ అగైన్ టాస్ త్రీ మళ్ళీ ఇదే వేస్తాడు అవంగాల్ని, ఏ లాస్ట్, టాస్ ఫోర్ బి లాస్ట్, టాస్ ఫైవ్ ఏ విన్. ఏ ఏ సైడ్ గెలవల, మళ్ళా బి ఏ సైడ్ గెలవల, మళ్ళా ఏ ఏ సైడ్ గెలవల, మళ్ళా బి ఏ సైడ్ గెలవల, మా అట్లా ఇది ఎంత దూరం అయినా వెళ్ళొచ్చింది వాడు గెలిసేదాకా. అంటే అర్థం ఏంటి, ఏ కెన్ విన్, ఏ కెన్ విన్ ఇన్ ఇన్ రౌండ్స్ ఇన్ టాసెస్, టాసెస్ వన్ ఆర్ ఈ ఆడ్ ఆర్ ఫైవ్ ఆర్ సెవెన్ అండ్ సో ఆన్ ఇన్ఫినిటీ. ఎక్కడైనా ఇంకెంత 27 లో అయినా గెలవచ్చాడు ఇది. అంటే ఇప్పుడు ఇది ఈవెంట్ వన్, ఇది ఇది ఈవెంట్ వన్ చూడండి నేను రాస్తున్నాను. టాస్ వన్ లో గెలవటం ఈవెంట్ వన్, టాస్ టూ లో గెలవటం ఈవెంట్, టాస్ త్రీ లో గెలవటం ఈవెంట్ టూ, ఈవెంట్ త్రీ, ఈవెంట్ ఫోర్. అంటే మనం ప్రాబిలిటీ, ప్రాబిలిటీ ఆఫ్ ఏ విన్నింగ్ ద గేమ్ చూడండి, ఏ విన్నింగ్ ద గేమ్, ఏ విన్నింగ్ ద గేమ్ అంటే పి ఆఫ్ ఈవన్, ఈవన్ అంటే టాస్ వన్ లో గెలవటం ప్లస్ టాస్ త్రీ లో గెలవటం, పి ఆఫ్ ఈ టూ ప్లస్ టాస్ ఫైవ్ లో గెలవ, అంటే టాస్ ఫైవ్ లో గెలవటానికి ఈ త్రీ, అండ్ సో ఆన్. ఇది ఈవెంట్ వన్, ఈవెంట్ టూ, ఇవన్నీ కూడా డిస్జాయింట్ ఈవెంట్స్, అంటే సమ్ ఆఫ్ ప్రాబిలిటీస్. టాస్ వన్ లో గెలవటం సింపుల్, ఏ ఏ సైడ్ వాడు గెలవటమేగా, ఏ ఏ సైడ్ వాడు గెలవటమే, అంటే 1/6 గెలవటం అంటే ఏంటి, 4 రావటం 1/6 ప్లస్ ఈ టూ అంటే ఏ ఈ టూ అంటే 3 ఈవెంట్స్ ఉన్నాయి. 3 ఈవెంట్స్ ఏంటవి, ఇవి ఈ టూ అంటే ఏ లూజ్ ఇంటర్సెక్షన్ బి లూజ్ ఇంటర్సెక్షన్ ఏ విన్. ఈ టూ అంటే అర్థం ఏంటంటే ఏ లూజ్ దిస్ మస్ట్ హ్యాపెన్, బి లూజ్ దిస్ మస్ట్ హ్యాపెన్, ఏ విన్ ఇట్ మస్ట్ హ్యాపెన్. అంటే ఏఎల్ ఇంటర్సెక్షన్ బిఎల్ ఇంటర్సెక్షన్ ఏ డబ్ల్యూ, దోస్ ఆర్ నథింగ్ బట్ ఇండిపెండెంట్ ఈవెంట్స్. అంటే అర్థం ఏంటి, ఏ లూజ్ అవటానికి ప్రాబిలిటీ ఎంత, ఏ లూజ్ అవటానికి ప్రాబిలిటీ ఈ టూ అంటే థర్డ్ టాస్ లో విన్ అయ్యేది, లూజ్ అవటానికి ప్రాబిలిటీ అంత, ఎవరైనా లూజ్ అవటానికి ప్రాబిలిటీ 5/6 ఇంటూ ఇంటూ బి లూజ్. బి లూజ్ అంటే ఏంటి, 5/6 ఇంటూ నెక్స్ట్ ఏ విన్ అంటే 1/6 ప్లస్ అయిపోయింది. మళ్ళా నెక్స్ట్ ఈ త్రీ అంటే ఏంటి, ఫిఫ్త్ రౌండ్ లో గెలుస్తాడు. ఫిఫ్త్ రౌండ్ లో అంటే ఫస్ట్ రౌండ్ లో 4 రౌండ్లు ఓడిపోయిన తర్వాత లాస్ట్ లో వాడు గెలుస్తాడు. అంటే ఫస్ట్ 4 రౌండ్లు ఏముంటాయి, ఏకైనా బీకైనా ఏక ప్రాబిలిటీ 5/6 ఇంటూ 1/6 ప్లస్ అండ్ సో ఆన్, ఇట్ క్యారీస్ లైక్ దిస్. ఓకే, సో ఇప్పుడు ఈ సిరీస్ చూస్తే, ఈ సిరీస్ చూస్తే మనకి చూడండి 1/6 ప్లస్ 5/6 హోల్ స్క్వేర్ ఇంటూ 1/6 ప్లస్ 5/6 హోల్ పవర్ 4 ఇంటూ అండ్ సో ఆన్. ఇది ఇది రెండు రౌండ్లు లాస్ట్ లాస్ట్ ఏ విన్, 4 రౌండ్లు ఇద్దరు లాస్ అయ్యారు, ఫిఫ్త్ రౌండ్ విన్. నెక్స్ట్ ఏం వస్తుంది, 6 రౌండ్స్ ఇద్దరు ఓడిపోయారు, అంటే 5/6 హోల్ పవర్ 6. సెవెంత్ రౌండ్ ఏ విన్, దిస్ ఈజ్ జీపీ, దిస్ ఈజ్ జీపీ. అంటే ఏ అంటే ఎంత, 1/6 ఆర్ అంటే ఎంత, 5/6. సో దేర్ ఫోర్ వాట్ ఈస్ ద ప్రాబిలిటీ, ఇదేంటి మనం అనుకుంటుంది, ఏ విన్ ప్రాబిలిటీ ఆఫ్ ఏ విన్ ఈక్వల్ టు ఏ బై 1 మైనస్ 5/6 హోల్ స్క్వేర్. 5/6 హోల్ స్క్వేర్ అంటే
25 divided by 36. ఒక 6 పైకి వెళ్ళింది. 6 divided by 11. This is probability that A will win if he starts the game. If he starts, ఇక్కడ 1 by 6 ఎందుకు రాసే వీడ్ స్టార్ట్ చేస్తున్నాడు. గేమ్ వీడ్ స్టార్ట్ చేస్తున్నాడు. అర్థమైంది కదా? ప్రాబిలిటీ ఆఫ్ ఏ విన్నింగ్ ఇఫ్ హీ స్టార్ట్స్ ద గేమ్. సో ఏ స్టార్ట్ చేసినప్పుడు బి విన్ అవుట్ అని ప్రాబిలిటీ. ఏమైంది? 1 - ప్రాబిలిటీ ఆఫ్ ఏ విన్. అంతే కదా, కాంప్లిమెంటరీ ఈవెంటేగా. సో 1 - ప్రాబిలిటీ ఆఫ్ ఏ విన్నింగ్ అంటే 1 - 6/11. అంటే ఇదేంటంటే మనం నేను రాసిన ఏ స్టార్ట్ చేసినప్పుడు బి విన్ అయ్యే ప్రాబిలిటీ, ఇది 5/11. అట్లా మనకు చూడండి, సింపుల్ గా మనకు అర్థం అవుతూ ఉంటది. ఏంటి, ఇవి ఇన్ఫైనైట్ సిరీస్ ఫామ్ అవుతాయి. అంటే ఇలా మనకి ఏ విన్ అయ్యేది స్టార్ట్ చేశాడు. ఎవడు స్టార్ట్ చేస్తాడంటే ఇది ఇంపార్టెంట్. ఇక్కడ ఏ స్టార్ట్ చేశాడు కాబట్టి వాడు ఏం కావాలి, గెలవచ్చు. టాస్ 1 తర్వాత, టాస్ 1 తర్వాత మళ్ళా టాస్ 3 లో టాస్ 1 వాడే వేస్తాడు, లో రాదు, మళ్ళా బి వేస్తాడు, రాదు. అంటే రాకపోతే క్యారీ ఫార్వర్డ్ అవుతా ఉంటది. ఏ విన్, థర్డ్ టాస్, అట్లా లాస్ట్ అనగా దాని ప్రాబిలిటీ ఉంది కదా. విన్ 1/6, ఏ లాస్ట్, బి లాస్ట్, ఈ మూడు ఇండిపెండెంట్ ఈవెంట్స్. అంటే దీని ప్రాబిలిటీ ఇలా జరగాలంటే దీని ప్రాబిలిటీ 5/6 ఇంటూ ఇండిపెండెంట్ ఈవెంట్స్ కాదు, 5/6 ఇంటూ 1/6. అట్లా క్యారీ ఫార్వర్డ్ ఇన్ఫినిటీ అవుతూ ఉంటుంది. ఎక్కడైనా గెలవచ్చు అండి, ఇన్ఫినిటీ. అట్లా మనకి ఇన్ఫైనైట్ సిరీస్ ఫామ్ అవుతూ ఉంటాయి. నెక్స్ట్ ప్రాబ్లం, నెక్స్ట్ ప్రాబ్లం అండి. నెక్స్ట్ ప్రాబ్లం, ఏ అండ్ బి త్రో ఆల్టర్నేట్లీ ఎ పెయిర్ ఆఫ్ డైస్ A wins if he throws a sum 6 before B throws some 7. And B wins if he throws some 7 before A throws 6. Find their respective chances of winning If A begins the game, చూడండి ఒకసారి. సో పెయిర్ ఆఫ్ డైస్ అంటే రెండు డైస్ వేస్తున్నారు.
die 1, die 2. సో ఏ విన్ ఏ ఏ అనేవాడు ఏ విన్నింగ్ ప్రాబబిలిటీ కనుక్కుందాం. ఏ విన్నింగ్ ప్రాబబిలిటీ, ఏ విన్నింగ్ ప్రాబబిలిటీ ఏంటి? సమ్ సిక్స్ రావాలి. ఏ విన్నింగ్ ప్రాబబిలిటీ, వాడు ఎప్పుడు విన్ అవుతాడు? సమ్ సిక్స్ రావాలి. సమ్ సిక్స్ రావాలి అంటే ఏ విన్నింగ్ సమ్ సిక్స్ వచ్చే ప్రాబబిలిటీ కనుక్కుందాం. సమ్ సిక్స్, సమ్ సిక్స్ వచ్చే ప్రాబిలిటీ. సమ్ సిక్స్ అంటే మనకి ఎలాంటివి ఉంటాయి అవుట్కమ్స్? 1, 5, 5, 1, 2, 4, 4, 2, 3, 3. ఇవి ఇవి ఇంకే ఇవన్నీ రాసా, ఇంకా 5, 1 రాసా. సో దేర్ ఫోర్ సమ్ సిక్స్ ప్రాబబిలిటీ దట్ సమ్ ఈ సిక్స్. ఎవరై అంటే ఏ ఏ అనేవాడు సిక్స్ రా, ప్రాబబిలిటీ దట్ సమ్ సిక్స్ ఈజ్ నథింగ్ బట్ 5 డివైడెడ్ బై 36. ఫస్ట్ సమ్ సిక్స్ వచ్చే ప్రాబబిలిటీ అది. అట్లానే సమ్ 7 వచ్చే ప్రాబబిలిటీ కనుక్కుందాం. సమ్ 7 వచ్చే ప్రాబబిలిటీ 1, 6, 6, 1, 2, 5, 5, 2, 3, 4, 4, 3. మిగతా ఏం రాసి? సో 1, 2, 3, 4 బై 6 బై 36 అంటే 1/6. 1/6. సో ఇప్పుడు చూడండి, సమ్ సిక్స్ వచ్చింది కదా ప్రాబబిలిటీ, సమ్ సిక్స్ రాకపోవటానికి ప్రాబబిలిటీ. సమ్ నాట్ సిక్స్, సమ్ సిక్స్ రాకపోవటానికి ప్రాబబిలిటీ అంటే 1 - 5/36. సమ్ సిక్స్ రాకపోవటానికి ప్రాబబిలిటీ 31/36. రెండు డైస్ త్రో చేసినప్పుడు సమ్ సిక్స్ రావడానికి ఇంత, సమ్ సిక్స్ రాకపోవడానికి అంత. సో అట్లనే ప్రాబబిలిటీ ఆఫ్ సమ్ 7 ఇది. సో సమ్ నాట్ 7, సమ్ నాట్ 7 ఈక్వల్ టు 5/6. ఇవి కనుక్కున్నాం. సో ఇప్పుడు చూడండి మనకి, సో ఏ విన్నింగ్ ఏ స్టార్ట్ చేశారు, ఏ స్టార్ట్ చేశాడు, ఏ స్టార్ట్ చేస్తే మనకి ఏ విన్నింగ్, ఏ విన్నింగ్ అంటే, ఏ విన్నింగ్ అంటే మనకి టాస్ 1, టాస్ 1 వాడే వేస్తున్నాడు. టాస్ 1, టాస్ 1 లో విన్ కావచ్చు. టాస్ 1 లో వాడు ఒక్కడే వేస్తున్నాడు కాబట్టి సమ్ 6 వాడికి ముందు వస్తే వాడు విన్ అయినట్టే, వాడు విన్ అయినట్టే టాస్ 1 లో. లేకపోతే టాస్ 3, టాస్ 1, టాస్ 2, టాస్ 3 విన్ కావచ్చు. లేకపోతే టాస్ 1, టాస్ 2, టాస్ 3, టాస్ 4, టాస్ 5. అంటే చూడండి, విన్ అవటానికి అంటే టాస్ 1 లో వాడికి 6 వచ్చి ఉండాలి. 6 వస్తే వాడు విన్ అవుతాడు ఆ టాస్ లో. సో 6 అంటే ఏంటి? 5/36 విన్ అయిపోయింది ఫస్ట్ రౌండ్ లోనే. నెక్స్ట్ టాస్ 1 లో, టాస్ 1 లో ఏకి 6 రాదు, ఏకి 6 రాదు అంటే 31/36 ఇది. 6 రాకపోతే వాడు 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 గెలవనట్టు అక్కడ పాస్ అయింది ఇది. నెక్స్ట్ టాస్ 2, టాస్ 2 బి వేస్తాడు, వాడికి సమ్ 7 వచ్చింది అనుకో, వీడికి రాకముందు వాడు గెలిచినట్టు. అంటే ఏ ఏ విన్ అయ్యే ప్రాబిలిటీ కనుక్కుంటే ఇక్కడ బి ఓడిపోవాలి. అంటే బి గెలవకూడదు. బి గెలవకూడదు అంటే ఏంటి? సమ్ నాట్ 7 రావాలి. అంటే 5/6 ఇంటూ టాస్ 3 లో వాడికి సమ్ రావాలి 5/36. సో నెక్స్ట్ అట్లా మనకి నెక్స్ట్ రౌండ్ చూడండి. సో ఇక్కడ ఇక్కడ చూడండి, ఇది 31/36. ఇక్కడ ఏ వేస్తాడు
వాడికి రాదు. 31/36 రెండంటే ఒక సైకిల్, ఈ రెండు ఒక సైకిల్, ఇది వస్తుంది ఈ రెండు మళ్ళీ ఇంకొక సైకిల్, అంటే ఏంటి ఇదే స్క్వేర్ వస్తుంది. 31/36 ఇంటూ 5/6 హోల్ స్క్వేర్. తర్వాత లాస్ట్ రౌండ్ లో ఏ వేస్తాడు, ఏ మనకి ఏ ఏ వాడికి వస్తుంది, అంటే 5/36 ప్లస్ అండ్ సో ఆన్ ఇన్ఫినిటీ. నెక్స్ట్ సైకిల్ లో ఏమొస్తుంది మనకి, నెక్స్ట్ సైకిల్ అంటే సెవెన్, సెవెన్ అంటే టూ టైమ్స్ టూ టైమ్స్ టూ టైమ్స్ అండ్ దెన్ 5/36, అంటే ఇది హోల్ క్యూబ్ ఇంటూ 5/36. నౌ దిస్ ఈస్ ఇన్ఫైనైట్ ప్రాబిలిటీ, ఇన్ఫైనైట్ ప్రాబిలిటీ కదా, అంటే జీపీ. సో జీపీ అంటే మనకి ఏ ఈక్వల్ టు కనపడుతుంది ఇక్కడ, ఏ ఈక్వల్ టు 5/36, ఏ ఈక్వల్ టు ఫస్ట్ టర్మ్ 5/36. ఆర్ అంటే, ఆర్ అంటే 31 డివైడ్ బై 36 ఇంటూ 5/6. 31/36 ఇంటూ 5/36. వాట్ ఈస్ ద ప్రాబిలిటీ ఆఫ్ ఏ విన్నింగ్, వాట్ ఈస్ ద ఫార్ములా, ఏ బై 1 - ఆర్ అంటే 5/36 డివైడెడ్ బై 1 - 31 ఇంటూ 5 డివైడెడ్ బై 36 ఇంటూ 6 అంటే పైకి ఒక 36 వెళ్ళింది. 5 ఇంటూ 6 డివైడెడ్ బై ఇవెంట్ ఎంత, 216 - 155. So therefore, you will get 30 divided by 61. So that is probability of A winning. Probability of A winning. So probability of B winning. Rendu complementary events. A lose aithe automatically B win avutadu. So 1 - 30 divided by ఏ స్టార్ట్ చేసినప్పుడు, ఇది ఏ స్టార్ట్ చేసినప్పుడు బి వన్ అయ్యే ప్రాబిలిటీ, అంటే ఇది బి విన్నింగ్ కూడా కనుక్కోవచ్చు. బి విన్నింగ్ అంటే ఇది కనుక్కున్నాను కదా, అందుకని 1 - రాస్తున్నా. డైరెక్ట్ గా బి విన్నింగ్ కనుక్కోవాలంటే, బి విన్నింగ్ కనుక్కోవాలంటే వాడు ఎలా విన్ కావచ్చు, ఏ స్టార్ట్ చేస్తున్నాడు టీ వన్, ఏ లూజ్ అవుతాడు టాస్ టూ లో బి విన్ కావచ్చు, అంటే బి ఏ స్టార్ట్ చేసినప్పుడు బి ఎప్పుడు విన్ అవుతాడు, సెకండ్ టాస్ ఆర్ ఫోర్త్ టాస్ ఆర్ సిక్స్త్ టాస్ అలా రాసుకోవచ్చు. ఇది ఆల్రెడీ కనుక్కున్నాను కాబట్టి 1 - రాస్తున్నా. మీరు ఇది కనుక్కోనప్పుడు బి విన్నింగ్ అంటే అదే స్టార్ట్ చేస్తారు, సెకండ్ రౌండ్ ఆర్ ఫోర్త్ రౌండ్ ఆర్ సిక్స్త్ రౌండ్ లైక్ దట్. సో ఈ ఇలా మనకి ఇన్ఫైనైట్ ప్రాబిలిటీ. అంటే ఇక్కడ ప్రొడక్ట్ ఎందుకు రాస్తున్నాం అంటే ఇవన్నీ కూడా ఇండిపెండెంట్ ఈవెంట్స్. టాస్ వన్ లో, టాస్ వన్ లో ఏ ఓడిపోవటం, టాస్ టూ లో బి ఓడిపోవటం, టాస్ త్రీ లో ఏ గెలవటం, ఈ మూడు ఇండిపెండెంట్ ఈవెంట్స్. దిస్ ప్రాబిలిటీ ఆఫ్ దిస్ ఇంటూ ప్రాబిలిటీ ఆఫ్ దిస్ ఇంటూ ప్రాబిలిటీ ఆఫ్ దిస్ అట్లా. నెక్స్ట్ నెక్స్ట్ ప్రాబ్లం రెండమ్మా, నెక్స్ట్ ప్రాబ్లం
three persons చూడు ముగ్గురు ఉంటారు ఇప్పుడు చూడు త్రీ పర్సన్స్ ఏబిసి త్రీ పర్సన్స్ ఏబిసి త్రో ఏ డై ఇన్ సక్సెషన్ టిల్ One gets a six and wins the game. Find their respective probabilities of winning. If A begins, చూడండి ఒకసారి మనకి గెటింగ్ సిక్స్ ప్రాబిలిటీ ఆఫ్ గెటింగ్ సిక్స్ గెటింగ్ సిక్స్ అంటే ఎంత వన్ బై సో ఒకటే కదా వస్తుంది సో 1/6 ప్రాబిలిటీ Not getting 6. And then 5/6. Now simple gara se end. A winning. A winning ante manaki first round lo gelavochu. Muguru unnaru kada 1/6 plus. First round lo ne vaadu gelichadu 6 vachindi. Tarvata moodo round lo. అంటే నాలుగో రౌండ్ లో ముగ్గురు ఉన్నారు కదా ముగ్గురు ఉన్నప్పుడు ఏ వేసాడు గెలవల రాలా సిక్స్ రాలా బి వేసాడు సిక్స్ రాలా ఎవరికైనా అదే కదా రాకపోవడానికి ప్రాబిలిటీ ఇంటూ 5/6 ఇంటూ సో మూడు రౌండ్లు ఏ టాస్డ్ నాట్ గాట్ సిక్స్ బి టాస్డ్ నాట్ గాట్ సిక్స్ సిక్స్ వస్తే ఇంకో వాళ్ళు గెలుస్తారు సో సి టాస్ అండ్ దెన్ ఏ టాసెస్ 1/6 అంటే ఒక సైకిల్ ఇది మూడు రౌండ్లు ముగ్గురికి రావచ్చు తర్వాత మనకి సో ఏబిసి ఒక సైకిల్ అయిపోయింది మళ్ళా ఏబిసి ఒక సైకిల్ అయిపోయింది అంటే సెవెంత్ రౌండ్ సో సెవెంత్ రౌండ్ అంటే ఇది హోల్ స్క్వేర్ వస్తుంది హోల్ స్క్వేర్ అంటే ఇది ఇది సెవెంత్ రౌండ్ అది ఏబిసి అయిపోయింది ఎవరికి రాలా మళ్ళా ఏబిసి వేసారు రాలా మళ్ళా అప్పుడు ఏకి వచ్చింది అండ్ సో ఆన్ ఇన్ఫినిటీ దేర్ ఫోర్ ఏ ఈజ్ 1/6 ఆర్ ఈజ్ 5/6 హోల్ క్యూ ఆర్ ఈజ్ 5/6 హోల్ క్యూబ్ ఇది దిస్ డివైడ్ బై దిస్ అంటే ఆర్ 5³ డివైడ్ బై 6³ సో దేర్ ఫోర్ ఏ విన్నింగ్ ప్రాబిలిటీ ఆఫ్ ఏ విన్నింగ్ ఏ బై 1-r ఏ బై 1-r అంటే 1/6 డివైడెడ్ బై 1-25 డివైడెడ్ బై 216 therefore this is nothing but 36 divided by 91 this is the probability of A winning the game సో ఇది అప్పుడు బి విన్ అంటే 1-a రాయకూడదు ముగ్గురు ఉన్నారు కదా బి విన్నింగ్ కనుక్కోవాలి బి విన్నింగ్
వన్ మైనస్ ఏ రాయకూడదు ఎందుకంటే ముగ్గురు ఉన్నారు కదా సిది రాయొచ్చు ఏబి కలిపి సిది రాయొచ్చు సో దేర్ ఫోర్ బి విన్నింగ్ ఇప్పుడు ఏ స్టార్ట్ చేస్తున్నా ఏ స్టార్ట్ చేస్తుంటే బికి ఎన్నో ఛాన్స్తో రావచ్చు చూ బికి ఎన్నో ఛాన్స్తో రావచ్చు బి రెండోసారి వేస్తున్నాడు సెకండ్ టాస్ అంటే టాస్ టూలో రావచ్చు టాస్ టూలో రావచ్చు సో అంటే ఏ వేసాడు బి వేసాడు ఇలా రావచ్చు టాస్ టూలో సో నెక్స్ట్ ఏ వేసాడు బి గెలవలేదు మళ్ళా సి వేసాడు సో మళ్ళా ఏ వేసాడు గెలవలేదు అప్పుడు బికి రావచ్చు అంటే మనకి ఎన్నో రౌండ్ టాస్ ఫైవ్ సో నెక్స్ట్ టాస్ ఎయిట్ అండ్ సో ఆన్ సో టాస్ టూ లో అంటే అర్థం ఏంటి టాస్ టూ లో 5 by 6 into 1 by 6 ఇది టాస్ 2 అంటే లాస్ట్ ది 1 by 6 మిగతా ఎన్ని 5 by 6 లో టాస్ 5 అంటే అర్థం ఏంటి ఫస్ట్ 4 టాసెస్ ఫస్ట్ 7 టాసెస్ ఇది and so on infinity and so on infinity so therefore probability of b winning b winning equals to a ante ent ikkada a ante ikkada a ante idi first term 5 by 6 square 5 by 6 square so r r ante this divide by this this divide by this ante manaku 1 by 6 okati cancel avutundi 5 by 6 whole cube 5 by 6 whole cube so therefore a means 5 by 6 square divided by 1 minus 5 by 6 whole cube 5 by 6 whole cube ante 5 into oka 6 5 ki vindi divided by 216 minus 125 ante this is nothing but 30 divided by 91 సో ఇది బి ఇందాక వచ్చింది ఏ విన్నింగ్ ద గేమ్ హియర్ బి విన్నింగ్ ద గేమ్ ఇఫ్ ఏ ఈ స్టార్టింగ్ ద గేమ్ ఏ ని స్టార్ట్ చేశాడు గేమ్ ఇక్కడ రాసింది ఫస్ట్ ఏని వాడికి రాకపోవటం అనమాట సో దేర్ ఫోర్ ఇప్పుడు ఏ స్టార్ట్ చేసినప్పుడు మనకి ఏ విన్ అయ్యే ప్రాబిలిటీ ఉంది బి విన్ అయ్యే ప్రాబిలిటీ ఉంది సో దేర్ ఫోర్ సి విన్నింగ్ మనం రాసుకోవచ్చు C winning equals to 1 minus 36 by 91 minus 30 divided by 91. So 91 minus 66 divided by 91. Ante 25 divided by 9. Last branch. Idi rayagudu. Endukante moodu event lo untayi. A win, B win, C win. అర్థమైంది కదా సి అనేది రాయొచ్చు వన్ మైనస్ ఏ విన్ అయ్యాయి బి విన్ అయ్యి తీసేసాం సో రెండు ఇచ్చినప్పుడు ఒకటి కనుక్కుంటూ చాలు మూడు ఇచ్చినప్పుడు రెండు కనుక్కోవాలి ఇది మనకి త్రీ మెంబర్స్ ఉన్నప్పుడు నెక్స్ట్ ఇట్లా ముందేంటంటే మనకి వాడికి రావాలంటే 1 బై 6 రావాలంటే ఎంత 6 రాకూడదంటే ఎంత అట్లా టాసెస్ చూసుకొని రాసుకోవడం ప్రాబిలిటీ జనరల్ గా ఇలా ఎందుకు ప్రొడక్ట్ రాస్తున్నాం అంటే మనకి ఇండిపెండెంట్ ఈవెంట్స్ అవన్నీ కూడా ఏ ఫస్ట్ టాస్ చేసిన తర్వాత బి విన్ అవటం విన్ అవ్వకపోవటం ఇండిపెండెంట్ ఈవెంట్ అది టాస్ 1 టాస్ 2 ఇండిపెండెంట్ ఈవెంట్స్ అన్నమాట నెక్స్ట్ ప్రాబ్లం
చూడండి ఇంకో ప్రాబ్లం రాయండి. Right, next problem. A tosses two fair coins. B tosses three fair coins. A tosses two fair coins and B tosses three fair coins. The game is won by the person who throws greater number of heads. Who throws greater number of heads? In case of a tie, the game is continued. Under the identical rules. Until someone wins the game. Find the probability of A winning the game. If A starts the game, చూడండి ఇప్పుడు A టూ కాయిన్స్ టాస్ చేస్తున్నాడు. B త్రీ కాయిన్స్ టాస్ చేస్తున్నాడు. సో నెంబర్ ఆఫ్ హెడ్స్ ఎవరికి ఎక్కువ వస్తే వాళ్ళు గెలిచినట్టు. సో సపోజ్ చూడండి ఒకసారి ఏ విన్నింగ్ కనుక్కోవాలి కాబట్టి సో సపోజ్ ఏ విన్స్ ఏ పర్టికులర్ గేమ్ కనుక్కోవాలి. ప్రాబిలిటీ ఎంత అని ఏ విన్స్ ఏ పర్టికులర్ గేమ్ అంటే ఏ అనేవాడు ఒక గేమ్ ఆడుతున్నప్పుడు ఆ పర్టికులర్ గేమ్ గెలిచే ప్రాబిలిటీ కనుక్కుందాం. సో అంటే ఇక్కడ ఏంటంటే వీడు టూ కాయిన్స్ వీడు త్రీ కాయిన్స్ ఒకేసారి వేస్తున్నారు. ఒకేసారి వేసిన తర్వాత ఈ టూ కాయిన్స్ కు వచ్చే రిజల్ట్ ఈ త్రీ కాయిన్స్ కు వచ్చే రిజల్ట్ చూస్తున్నారు. ఎవరికైతే ఎక్కువ హెడ్స్ వస్తాయో వాళ్ళు విన్ అయినట్టు. సో ఇక్కడ ఏందనుకుంటున్నాం అంటే ఒక పర్టికులర్ గేమ్ అంటే వీడు రెండు వేసాడు వీడు మూడు వేసాడు వేసినప్పుడు ఏకి ఏ గెలవాలంటే ఎక్కువ హెడ్స్ రావాలి. వీడికి ఎక్కువ హెడ్స్ వచ్చే ప్రాబిలిటీ ఒక గేమ్ లో కనుక్కుంటున్నాం చూడు. నెంబర్ వన్ ఎలా ఉండొచ్చు ఇది. నెంబర్ వన్ ఏ వన్ హెడ్ ఏ వన్ హెడ్ బి జీరో హెడ్ ఏ వన్ హెడ్ బి జీరో హెడ్ ఇలా రావచ్చు. లేకపోతే ఏ టూ హెడ్స్ బి వన్ హెడ్ ఇలా రావచ్చు. నెంబర్ త్రీ ఏ టూ హెడ్ బి జీరో హెడ్ ఇలా రావచ్చు.
So, the probability of A winning a particular game, of winning a particular game, A one head rawali. And A toss is napudu, A and identity tossing like this. B and A and A tossing like this. B and A tossing like this. And A one, either A one head of CD, A one head, and A rendit the one head. మొత్తం ఏకి ఇది ఏ వన్ హెడ్ అంటే కింద ఫోర్ కింద ఫోర్ ఏ రెండు రెండు టాస్ చేస్తున్నాడు ఫోర్ గెటింగ్ వన్ హెడ్ అంటే ఈ రెండు ప్లేస్ లో ఒక హెడ్ అంటే హెడ్ టైల్ టైల్ హెడ్ టూ బై ఫోర్ ఇంటూ ఇది ఫస్ట్ దేవుడు రాస్తున్నాడు ఏ వన్ హెడ్ బి జీరో హెడ్స్ అంటే బి జీరో హెడ్స్ అంటే వీడు మూడు టాస్ చేస్తున్నాడు Eight. So zero heads at any tails 1/8 plus. So this is one event. Event one ki probability answer P of E1 plus A two heads at a four. So A ki two heads ravalante head one way into B one head ante mooditlo oka head ravali. Ante divided by 8. ఒక ప్లేస్ సెలెక్ట్ చేసుకోండి ఇక్కడ హెడ్ టైల్ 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 హెడ్ టైల్ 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 హెడ్ త్రీ వేస్ ఉంటాయి 3/8 ప్లస్ ఏ టూ హెడ్స్ రావాలి ఏ టూ హెడ్స్ అంటే టూ హెడ్స్ అంటే వన్ వే ఇంటూ బి జీరో హెడ్స్ అంటే 1/8 సో దేర్ ఫోర్ దిస్ ఈజ్ నథింగ్ బట్ టోటల్ 32 So total 32, and the 5 plus 1, 6. So 2 3s, 2 16s. And then, ఒక పర్టికులర్ గేమ్ లో ఒక పర్టికులర్ గేమ్ అంటే ఈ రెండే సైడ్ ఆడు మూడే సైడ్ ఒక పర్టికులర్ గేమ్ లో ఏ విన్ అవటానికి ఇది ఓవరాల్ గా విన్ అవటానికి కాదు ఒక పర్టికులర్ గేమ్ లో వీడొకసారి వేసినప్పుడు విన్ అవటానికి ఏ విన్ అవటానికి ప్రాబిలిటీ ఏది నెక్స్ట్ ఏ పర్టిక్యులర్ గేమ్ రిజల్ట్స్ ఇన్ టై రిజల్ట్స్ ఇన్ ఏ టై ఒక పర్టిక్యులర్ గేమ్ అంటే వీడు రెండు వేసాడు వీడు మూడు వేసాడు రిజల్ట్స్ ఇన్ ఏ టై అంటే మనకి ఎలా టై ఏ జీరో హెడ్స్ బి జీరో హెడ్స్ నెంబర్ టూ ఏ వన్ హెడ్ బి వన్ హెడ్ బి టూ హెడ్స్ ఓకే సో దేర్ ఫోర్ ప్రాబిలిటీ Of a particular game results in a tie. Results in a tie and A zero heads, any tiles now. Any tiles and 1/4. So, any tiles and one way. B zero heads, 1/8 plus A one head. And a weed key, end toss is one head now. One head and a current round of two ways. Into B one head and 3 divided by 8. One head. 3 divided by 8. So A ki 2 heads raval. A ki 2 heads and 1/4. B ki 2 heads raval. B ki 2 heads raval and manaki B ki 2 heads and indulo 2 places will select this one. 2 places and 3C2 ways. 3C2 and anta 3 and 3 divided by 8. ఇది సో దేర్ ఫోర్ రిక్వైర్డ్ ప్రాబిలిటీ అంటే ఎంత ఇది 32 సో 1 ప్లస్ 6 7 ప్లస్ 3 10 సో దేర్ ఫోర్ 5 డివైడెడ్ బై 16 ఒక పర్టిక్యులర్ గేమ్ లో మనకి ఏ విన్ అవటానికి ప్రాబిలిటీ 3/16 పర్టిక్యులర్ గేమ్ డ్రా అవటానికి ప్రాబిలిటీ 5/16
సో ఇప్పుడు మనం ప్రాబబిలిటీ దట్ ఏ విన్స్ ద గేమ్ ఫస్ట్ టాస్ లోనే గెలవచ్చు ఫస్ట్ టాస్ వేసాడు 3/16 అంటే అందులోనే వాడికి బి కంటే ఎక్కువ హెడ్స్ వచ్చింది నెక్స్ట్ అలా గెలవచ్చు లేకపోతే ఏ అనేవాడు ఫస్ట్ టాస్ వేస్తే మనకి ఏ అనేవాడు గెలవల ఏ అనేవాడికి రాలేదంటే అర్థం ఏంటి రా మోర్ నెంబర్ ఆఫ్ హెడ్స్ రాలేదంటే 5/16 నో నో ఐ మీన్ బి అనేవాడికి గెలవకూడదు మళ్ళా ఏ విన్నింగ్ ఇది అర్థమైంది కదా టై సో ఫస్ట్ వేస్తే టై మళ్ళా వాడు గెలవపోవటం అంటే బి గెలిచినట్టు బికి రాకూడదు కదా టై కావాలి అంటే 5/16 × 2 దీనికి కాంప్లిమెంటరీ ఈవెంట్ ఇక్కడ రాయటం అంటే బీకి వచ్చినట్టు అంటే ఇక్కడ టై ఆర్ ఏ విన్ అంతే 5/16 మళ్ళా ఏ వేసాడు ఇది సో తర్వాత ప్లస్ 5/16 టై ఫస్ట్ వేసాడు ఏ టై సెకండ్ వేసాడు సెకండ్ బి సెకండ్ టై మళ్ళా విన్ ఏ విన్ అండ్ సో ఆన్ ఇన్ఫినిటీ అంటే వీడు థర్డ్ రౌండ్ లో గెలవాలి కదా ఫస్ట్ రెండు రౌండ్ టై తర్వాత ఏ గెలిచాడు అట్లా మళ్ళా నెక్స్ట్ ఏం వస్తుంది మళ్ళా మూడు రౌండ్ టై మళ్ళా తర్వాత వాడు గెలవటం అంటే మళ్ళా నెక్స్ట్ నాలుగు రౌండ్ టై ఐదో రౌండ్ గెలుస్తాడు సో దేర్ ఫోర్ సో నెక్స్ట్ ఇది ఏ అంటే ఎంత జీపీ ఇది 3/16 సో ఆర్ అంటే ఎంత R అంటే 5/16 దేర్ ఫోర్ ప్రాబబిలిటీ ఆఫ్ ఏ విన్స్ ఈజ్ నథింగ్ బట్ ఏ బై వన్ మైనస్ ఆర్ ఈక్వల్స్ టు 3/16 డివైడెడ్ బై అంటే 3/11 దిస్ ఈస్ ద ప్రాబబిలిటీ ఆఫ్ ఏ విన్నింగ్ ద గేమ్ అట్లా మనం ఫస్ట్ వేస్తే వీడికే ఎక్కువ హెడ్స్ వచ్చినాయి అయిపోయింది ఇలా లేకపోతే ఫస్ట్ రౌండ్ లో టై అయింది ఏ బీకి బీకి అసలు రాకూడదు టై అయింది మళ్ళా నెక్స్ట్ గేమ్ ఆడారు మళ్ళా గెలిచాడు ఫస్ట్ రౌండ్ లో ఆడారు ఒక గేమ్ టై నెక్స్ట్ గేమ్ టై నెక్స్ట్ గేమ్ ఏ విన్ లైక్ దట్ మళ్ళీ మనకి 5/16 × 5/16 × 5/16 × నాలుగో గేమ్ మళ్ళా గెలవచ్చు దిస్ ఈస్ ద రిక్వైర్డ్ ప్రాబిలిటీ ఇన్ఫైనైట్ ప్రాబిలిటీ అనమాట ఇది అంటే పర్టికులర్ గా పలానా ఇన్ని రౌండ్స్ ఉండాలని ఉండదు ఇంకా ఎప్పుడు గెలిచేదాకంటే ఇన్ఫినిటీ నెక్స్ట్ అట్లా మనకి ఇన్ఫైనైట్ ప్రాబిలిటీస్ సో నెక్స్ట్ చూడండి కొన్ని ఒక ప్రాబ్లం ఉంది ఫర్ ఎనీ
two events, for any two events A and B in a sample space, for any two events in a sample space, for any two events in a sample space A, chondukshar. P of A by B, P of A by B greater than or equals to P of A plus P of B minus 1 divided by P of B. P of B not equal to 0 is always true, is always true. B, second option, P of A intersection B bar equal to P of A minus P of A intersection B does not hold. Does not hold C. P of A union B equals to 1 minus P of A bar into P of B bar if A and B are independent. If A and B are independent, B. More than one current. P of A union B equals to 1 minus P of A bar into P of B bar if A comma B are disjoint, so one or more than one current. Disjoint, so no, sir. So ఇట్లా ఎప్పుడు ఇనీక్వాలిటీ వచ్చినా సరే ఇట్లా ఇనీక్వాలిటీ ఉన్న ప్రాబ్లమ్స్ ఎలా చేయాలంటే ముందు చూడండి. అంటే ఇనీక్వాలిటీ ఎప్పుడు కూడా ఇలా ఇనీక్వాలిటీ ఉంటే ప్రాబబిలిటీ 0 to 1 ఉంటది కదా. ఏదో ఒక ప్రాబబిలిటీ 0 to 1 రాస్తే వచ్చేది అది. అర్థమైంది కదా. ఎప్పుడు ప్రాబబిలిటీ ఏ ఈవెంట్ అయినా 0 to 1 ఉంటది. చూడండి ఒకసారి, పి ఆఫ్ ఏ బై బి అంటే మనకు తెలుసు, పి ఆఫ్ ఏ బై బి ఈక్వల్స్ టు P of A by B equals to P of A intersection B divided by P of B. ఇది అంటే ఇది అసలు అర్థమైంది కదా. ఇనీక్వాలిటీ వాడుతున్నారంటే ఏదో ప్రాబబిలిటీ 0 to 1 రాస్తున్నట్టు చూడండి. ఇప్పుడు ఇవి కనపడుతున్నాయి కదా, ఇదేమో ఇక్కడ ఉంది, ఇదేమో ఇక్కడ ఉంది. సో ఈ మొత్తానికి సంబంధించింది ఏంది, P of A union B. P of A union B అంటే అర్థం ఏంటి, P of A plus P of B minus P of A intersection B. P of A intersection B. P of A union B అనేది ఎప్పుడు less than or equal to 1 ఉంటుంది. ఇది అట్లీస్ట్ వన్ ఆఫ్ ద ఈవెంట్ టు హ్యాపెన్ కదా. ప్రాబబిలిటీ అనేది 0 to 1 ఉంటుంది. ఇది ఎప్పుడు అంటే ఇది ఎప్పుడు లెస్ దాన్ ఆర్ ఈక్వల్ టు 1 ఉంటుంది, అది రాయండి. సో దేర్ ఫోర్ పి ఆఫ్ ఏ plus P of B minus inequality అంటే ఎప్పుడు ఈ ప్రాబబిలిటీ ఇనీక్వాలిటీ ఉంటది కదా, దాంతో రాసేది అది వాడితే వస్తుంది. లెస్ దాన్ ఆర్ ఈక్వల్ టు 1, లెస్ దాన్ ఆర్ ఈక్వల్ టు 1 దట్ మీన్స్ P of A ఇంటర్సెక్షన్ B అడి తీసుకెళ్ళండి. సో అడి తీసుకెళ్తే P ఈ 1 ఇటు తీసుకురండి, గ్రేటర్ దాన్ ఆర్ ఈక్వల్స్ టు P
p of a minus 1. So ikkinda alane unchandi idi greater than or equal to idu undu kada pi idi greater than or equals to divided by p of b. The above one is greater than లేకపోతే బోత్ సైడ్స్ పి ఆఫ్ బి తో డివైడ్ చేయండి బోత్ సైడ్స్ పి ఆఫ్ బి తో డివైడ్ చేయండి ఇక్కడే ఇది వచ్చింది కదా మనకి బోత్ సైడ్స్ పి ఆఫ్ బి తో డివైడ్ చేయండి అలా అయినా ఒకటే డివైడెడ్ జీరో కాదన్నారు కాబట్టి ఇది పాజిటివ్ క్వాంటిటీ డివైడ్ చేస్తుంది ఇది అంటే పి ఆఫ్ ఏ ఇంటర్సెక్షన్ బై పి ఆఫ్ బి గ్రేటర్ దాన్ ఆర్ ఈక్వల్ టు పి ఆఫ్ ఏ ప్లస్ పి ఆఫ్ బి మైనస్ వన్ డివైడెడ్ బై పి ఆఫ్ బి దేర్ ఫోర్ దిస్ ఆప్షన్ ఈస్ కరెక్ట్ ఎప్పుడు ఇన్ఈక్వాలిటీస్ వస్తున్నా మీరు ఒకసారి ఇది కన్సిడర్ చేయండి ఇది కన్సిడర్ చేస్తే ఇన్ఈక్వాలిటీ మీకు వస్తుంది ఇన్ఈక్వాలిటీ అంటే ఏమి లేదు ప్రాబిలిటీ 0 to 1 ఉంటుంది కదా ఏదో ఒక ప్రాబిలిటీ 0 to 1 ఉండే కండిషన్ తీసుకుంటే మనకి ఇన్ఈక్వాలిటీ వస్తుంది చూడండి ఇది మనకు తెలిసిందే కదా పి ఆఫ్ ఏ ఇంటర్సెక్షన్ బి బార్ అంటే పి ఆఫ్ ఏ డస్ నాట్ హోల్డ్ గుడ్ అంటే ఫాల్స్ ఇట్ ఆల్వేస్ హోల్డ్స్ గుడ్ అర్థమైంది కదా ఇది చూడండి ఒకసారి P of A union B. A union B and A union B means at least one of AB happens. At least one of AB happens and one minus. None of events happens. None independent events and A manake is true. So if A and B are independent, then this is true. Independent kaapote mala true avudu. So ippudu chudu next. Em annaru if AB are disjoint. AB are disjoint means AB are disjoint ante disjoint veru independent veru. Disjoint ante artham entante n number of n of A intersection B. Null set and P of A intersection B is null set. And this is nothing but P of A plus P of B. P of A plus P of B is one. So it is one. One minus. So this is one minus P of A. Left hand, right hand side. So one minus of what you will get? This one. Yes. So therefore, 1 1 cancel. P of A plus P of B minus P of A into P of B. Not true, gada. Here into equal, gauga. Okay. So this is not true. Not true. Disjoint veru, independent veru. Independent and other end and P of A intersection B. Equal to P of A into P of B. Disjoint and other end and P of A intersection B equal to 0. Like that. Okay, now. So, kardakun syllabus. So, evening previous IIT questions. Disha bambistana avijayindi motto. Andro dadap nen cheppanu. So, andro cheyandi. దిశ పబ్లికేషన్స్ బుక్ అది కూడా స్టోర్ చేసుకోండి నేను అంతమంది పంపించాను ఓకేనా అవి చేయండి ఇవాళ ప్రీవియస్ ఐఐటి ప్రీవియస్ మెయిన్స్ క్వశ్చన్స్ ఇక్కడ దాకా కండిషనల్ ప్రాబిలిటీ వరకు అన్నీ చేయండి అందరూ థ్యాంక్ యూ ఆల్ ఆఫ్ యూ హ్యావ్ ఎ నైస్ డే